เรื่องบ่เป๋นเรื่อง เรื่องตี้มันบ่ใจ้สาระ เรื่องตี้เป๋นสาระจริงๆ เรื่องตี้เป๋นสาระแต๊ๆ นั้นคือ เฮามีใจ๋ตี้จะทำบุญนะ เวลาตี้เฮาจะทำบุญอะหยังนั้น เฮาก็เอาสามเจตนานี้ตั้ง ก่อนจะไป ขณะตี้ไป ไปแล้วเป๋นอย่างใด ก่อนจะไปเฮานี่มีความตื่นตั๋ว รวมตั๋วกั๋นตั้งใจ๋จะไป มุ่งมั่นตี้จะไปนะ ตั้งใจ๋ตั้งแต่เริ่มตี้จะไปจวนคนนั้นคนนี้ เซาะหารถ รวมตั๋วรวมคน มันก็เป๋นบุญกุศลตั้งแต่กึ๊ด อันตี้สอง ขณะตี้เฮาออกเดินทางอย่างเนี้ย เหลือเวลาแถม 2 วัน วันนี้วันตี้ 15 วันพูก 16 วันฮือเฮาได้ไปละ ขณะตี้เฮาก่ำลังเกียมครอบเกียมครัว ลุกมาเมื่อเจ๊า ฟังตุ๊เจ้าไปตวย เกียมตั๋วจะขึ้นรถเดินทาง เฮามีความม่วนใจ๋ตั้งใจ๋ว่า โอ้ วันนี้เฮาจะไปร่วมบุญร่วมกิ๋นร่วมตานทำบุญ หลังจากตี้เฮาห่างหายกั๋นไปเมิน เฮาบ่ได้ปะได้อู้พบหน้าต๋ากั๋นนะ เมินแล้ว บ่ได้ร่วมกิจกรรมเหล่านี้ เฮาก็จะมีความม่วนอกม่วนใจ๋ในก๋านตี้จะทำ ทำไปแล้ว เมื่อเฮาปิ๊กมาวันตี้ 17 จะเป๋นเวลาใดก็ต๋าม เฮาปิ๊กมาเถิงบ้านเฮา เฮาก็มาทบทวนว่า โอ้ ตลอดเวลาวันนี้ วันค่ำเฮาได้ไปร่วมบุญร่วมกุศล ตั๋วนี้ก็หล่อเลี้ยงจิตใจ๋เฮา กึ๊ดอย่างอี้แล้ว ญาติโยมตังหลาย มันก็เป๋นสิ่งตี้ดีถูกต้อง ส่วนเรื่องอื่นอย่างอื่นเล็กๆ น้อยๆ นี่ บ่ควรจะไปใส่ใจ๋แล้วนะ ญาติโยม อาตมาภาพก็เลยขอเวลาครูบาอาจ๋ารย์ วันพูกเมื่อเจ๊าแถมเจ๊าเนาะ วันพูกก็ตี 5 เถิง 6 โมงก็จะอู้เพียงแค่วันนี้กับวันพูก วันฮือนี่บ่ได้อู้ละ 5 โมงนี่คงจะออกเดินทางไปแล้ว อย่าเนาะ ญาติโยม บ่าเดี่ยวนี้ก็มีรถตี้แจ้งเข้ามาอยู่ 33 คัน ก็ทบทวนหื้อญาติโยมได้ฮับทราบเหียกำก่อน จะได้ผู้ตี้เป๋นผู้นำบุญเนี่ย หื้อแจ้งมาเน่อ วันนี้อาตมาบ่ไปไหน หื้อแจ้งมาภายในวันนี้ แล้วก็วันพูกตึกเตี้ยงเน่อ วันพูกเวลา 12 นาฬิกา หรือว่าเตี้ยง วันตี้ 16 ตึกเตี้ยงเต้าอั้นน่ะ เพราะวันนี้อาตมาจะต้องสั่งร้านเปิ้นแป๋งสติกเกอร์ ถ้ามีก็เพิ่มมาตอนบึด ถ้ามีแหมก็เพิ่มวันพูกมางายจ๋นเถิงเตี้ยง ถ้าเลยเตี้ยงไปนี่บ่ตันแล้ว ใผจะไปเยียะตัน ไปแจ้งบอกเมื่อเจ๊าวันตี้ 17 ผมจะไปตวยเน่อ แม่จะไปตวยเน่อ บ่ตันแล้ว อาตมาจะแป๋งเบอร์เผื่อหื้อประมาณสัก 10 เบอร์เต้าอั้นน่ะ ถ้าเลยกว่านั้นก็คงบ่มีอะ เดี๋ยวนี้ถ้าว่าหยุดเอี้ยนตี้ 33 ก็จะแป๋งเบอร์อยู่ 44 ถ้ามี 50 ก็จะแป๋งเบอร์ไว้ 60 ถ้ามี 40 ก็จะแป๋งเบอร์ไว้ 50 เต้าอั้นน่ะนะ เนี่ย ญาติโยม บางทีเดี๋ยวก่อน วันพูกก่อนก้อยบอก วันฮือก่อนก้อยบอก แล้วมันจะจ๊า บางทีคนฟังก็ละเลยเฉยเมย เนี่ย เถิงเวลาแต๊มา เออ บ่ได้บอกได้กล่าวอะหยังสักอย่างเนาะ อันนี้เฮาก็จะได้ฮู้ว่าจ๋ำนวนคน จ๋ำนวนรถเต้าใด จะได้ฮู้ตวยนะ เอ้า ทบทวนญาติโยมเหียก่อนเนาะ ก่อนตี้จะฟังอู้จ๋าสาระอะหยัง ว่าวันนี้ก็คงจะเป๋นเรื่องราว ชั่วโมงแรกนี่คงจะเป๋นเรื่องราวของก๋านแจ้งเรื่องรถเรื่องคน แล้วก็ก๋านเดินทาง ชั่วโมงตี้สองอู้ธรรมะเหียหน้อย แล้วต๊ายชั่วโมงก็จะอู้แถม เพราะว่าบางคนก็บ่ลุกเตื้อ บางคนก็ได้ฟังช่วง 6 โมงป๋ายเนี่ย บางคนก็ได้ฟังต้นชั่วโมง บางครั้งบางทีฟังต้นชั่วโมงเสร็จเรียบร้อย ก่ำลังแจ้งรายละเอียดสำคัญสำคัญ เผลอไปนึ่งข้าว เผลอไปหลับเหีย ก็เลยบ่ได้ฟังเรื่องราวตี้กล่าวตี้อู้ ก็เลยด้วนไปเลย ต้านพระครูเปิ้นอู้อย่างใดในวิทยุก็บ่ฮู้นะ ต๋อนตี้เปิ้นอู้ อี่แม่ก็เหงาหลับไปเหีย ต๋อนตี้เปิ้นอู้ อี่แม่ก็ไปเข้าห้องน้ำ ต๋อนตี้เปิ้นอู้ อี่แม่ก็ไปปดหื้อข้าวเหีย เป๋นอย่างอี้ก็มีเนาะ ดงหลวงสี่กั๋น ปากตางเจริญสี่กั๋น แม่ละวันต้นแหน สันป่าตองสองกั๋น ป้อตาลต้นแก้วหนึ่งกั๋น ป้อตันสามยอดสองกั๋น เหล่ามณฑาสี่กั๋น อังครักษ์จอมตองหนึ่งกั๋น แม่จิรพันธ์โมป้อ เวียงป่าเป้าสามกั๋น แม่พรหัวเวียง เวียงป่าเป้าสองกั๋น แม่น้องสันสลีหนึ่งกั๋น แม่ลัดดาโป่งเทวีสองกั๋น ป่าจั่นหนึ่งกั๋น เวียงทองดอยหล่อหนึ่งกั๋น สายมูลสันป่าตองหนึ่งกั๋น ครูยา กศน. ในเมืองเจียงใหม่สองกั๋น โยมเกษณีชัยเทพหนึ่งกั๋น อันเนี้ย เต้าตี้แจ้งมามีเพียงเต้าอี้ ณ เวลานี้ 15 กรกฎาคม เวลาตี 5 กับ 24 นาที แจ้งมาบอกมาแล้ว 33 กั๋น นะ ส่วนคนตี้จะไปรวมตั๋วกั๋นเรียบร้อย ตกลงรถเรียบร้อย ยังบ่ได้แจ้งเตื้อ ก็ขอกรุณาบอกมาภายในวันนี้ แล้วก็เถิงวันพูกเตี้ยงเต้าอั้น ถ้าวันพูกวันตี้ 16 เลยเตี้ยงไปแล้ว อาตมาบ่ได้อยู่แล้วนะ มีธุระอะหยังหลายๆ อย่าง ไปคารวะสุมา คารวะครูบาอาจ๋ารย์ ประชุมคณะสงฆ์แถม เลยบ่ายแล้วบ่ต้องโทรแล้ว วันพูกนะ แต่วันนี้สามารถโทรได้ตลอด แม่เจ๊ากา ขวายกา บ่ายกา ค่ำกา โทรได้ตลอด เปิดโอกาสหื้อวันนี้ โทรมาแจ้งมาบอก กี่ลาย กี่ลาย กี่กั๋น กี่กั๋น บ่ว่ารถส่วนตั๋ว บ่ว่ารถตู้ บอกมาเน่อ ญาติโยมนะ วิธีก๋านตี้จะเดินตาง ก๋านเดินตางเฮาเอาก๋ำหนดก๋านเหียก่อนเนาะ ก๋ำหนดก๋านเดินตางนั้นก็ หื้อญาติโยมตกลงกับรถ อู้กับโชเฟอร์คนเดียว ตกลงว่าก้ารถเต้าใดก็ต๋ามใจ๋ เพราะว่าแต่ละพื้นตี้นี่บ่เหมือนกั๋นหรอก แต่อาตมาไปบอกว่ากั๋นละเต้าอั้นเต้าอี้ ก็เปิ้นลุกเวียงป่าเป้ามา เปิ้นอาจจะแปงกว่านี้ เปิ้นอาจจะถูกกว่านี้ เฮาก็บ่ฮู้ เฮาไปบอกกั๋นเต้าอั้นเต้าอี้ ก็เปิ้นลุกแม่แจ่มมา เปิ้นลุกดอยหล่อมา ลุกจอมตองมา บ่ฮู้ราคาอาจจะบ่เต้ากั๋น แต่อย่างใดนั้นก็หื้อพิจารณา เปิ้นอยู่ได้ ตั๋วอยู่ได้ อย่างใดก็บ่ดีเนาะ น้ำมันก็แปง เศรษฐกิจก็บ่ดี อันนี้เฮาก็ต้องไล่หากั๋น นั่งกั๋นใดก็จ่ายกั๋นนั้น ตกลงกั๋นรถคนเดียว แล้วก็เดินตางนี่ก็ ถ้าใผบ่ฮู้ตี้ หรือใค่ไปตวยหมู่ ก็ไปรวมกั๋นตี้กาดตุ้งเกวียน บ่เกิน 7 โมง 7 โมงเกิ่งนี่ถือว่าจ๊าว่าล้าตี้สุดนะ ถ้าใผไปเถิงหั้น 7 โมงเกิ่งเนี่ย คือว่าล้าตี้สุด จ๊าตี้สุด ไปเถิงก็ ถ้าเฮาไปเถิงหั้น 7 โมงก็หื้อไปกิ๋นข้าวงายเหียก่อน เข้าห้องน้ำอะหยังเรียบร้อย ญาติโยมก็ไปรวมกั๋นตี้หั้นนะ แล้วก็ชุดแรกนี่ใผจะไปเอาเบอร์รถก็หื้อไปเอาเบอร์ตี้กาดตุ้งเกวียนหั้น มาเอาตี้อาตมาคนเดียวเนาะ ก็มาอั้นมายุ่ง แล้วก็หื้อรถแต่ละคณะ สมมุติว่าอย่างบ้านดงหลวงมาสี่กั๋นก็หื้อมาเอาคนเดียวก็ปอ จะหื้อโชเฟอร์มาเอาก็ได้ ก็ว่าจะหื้อผู้นำบุญมาเอาก็ได้ ถ้าต่างคนต่างมาเอาก็เดี๋ยวเอาเบอร์ไปจนกั๋น ไปสี่กั๋นได้เบอร์แปดเบอร์ อันนั้นได้เบอร์ 5 อันนั้นได้เบอร์ 20 มันยุ่งน่ะ เนาะ ญาติโยมเนาะ อาตมาก็เช็คอยู่ ดงหลวงมาแล้วก็เช็คถูก ใผมาเอาแล้วก็จะเช็คอยู่ แต่เปื้อเป๋นก๋านบ่หื้อมันได้ซ้ำซ้อนนะ ก็ไปเอาเบอร์ก็ติดตั้งแต่ตุ้งเกวียนไป แล้วหมู่ตี้จะไปก่อนล่วงหน้า ถ้าสมมุติว่า โอ้ เฮาขี้คร้านถ้าเขานะ เขาจ๊า เขาเหยิม เฮาก็ไปก่อนก็ได้ อันนี้บ่ว่ากั๋น ก็หื้อไปรวมกั๋นตี้พระธาตุจ้อแฮ พระธาตุจ้อแฮเมืองแป้ พระธาตุปี๋เสือ ปี๋ขาน ไปรวมกั๋นตี้หั้น ไม่เกิน 9 โมงเกิ่ง 9 นาฬิกา 30 นาที 9 โมงเกิ่ง ตี้พระธาตุจ้อแฮ แล้วก็กลุ่มตี้สอง ชุดตี้สอง ตี้บ่ตันเอาเบอร์ตี้ตุ้งเกวียน ก็หื้อไปเอาเบอร์ตี้หั้น อาตมาจะอยู่ตี้หั้นเพียงเกิ่งชั่วโมงเต้าอั้น อาตมาก็จะไปเถิงตี้หั้นก็ประมาณ 9 โมงเกิ่งเนี่ย แล้วก็จะไปอยู่เถิงตี้หั้นเถิง 10 โมงนะ จาก 10 โมงปุ๊บ บ่ต้องอะหยังสักอย่างอะ ล้อหมุนตันที นี่ บ่ต้องรีรออะหยัง คนตี้ขี่รถจ๊าก็ออกมาก่อนเน่อ ญาติโยมนา ตี้เฮาจะออกมาตี้อำเภอลองเพ่ ตี้ก้องฝาย ก้องฝายนี่อยู่นอกเพ่ เน่อ เจ้าแฮนี่อยู่ในปู๊น เฮาก็ไปในปู๊นก่อน ถ้าเฮาเอานอกเหียก่อน เพราะว่าเฮาอยู่ตี้ก้องฝาย เฮาจะอยู่เมิน ถ้าเฮาอยู่ตี้ก้องฝายเหียก่อน หมายความว่าไปเจ้าแฮปู๊นบ่ตันอะ เฮาต้องไปเจ้าแฮปู๊นก่อน แล้วก็ปิ๊กออกมา แล้วก็มาแว่ออกตี้ลองเพ่ ตี้ก้องฝายเพ่ เนาะ ญาติโยมเนาะ ตี้พระธาตุเจ้าแฮนั้นก็ทำบุญต๋ามอัธยาศัยนะ ใผจะไปไหว้ ใผจะไปกราบ ใผจะไปหยังก็ต๋ามใจ๋เน่อ ญาติโยมเน่อ หื้อไปทำบุญต๋ามอัธยาศัยนะ ตี้พระธาตุเจ้าแฮ ไปเถิงปอก่อนก็ไปทำบุญก่อนเลย ไปไหว้ไปสา ไปเข้าห้องน้ำ ทำธุระ ใผอยากกิ๋นข้าวก็กิ๋นเหียก่อน บ่ใจ้ว่า โอ้ เปิ้นปอจะไปอะ เดี๋ยวกิ๋นข้าวก่อน มันจั้งมีเหมือนกั๋นลอ เฮาจะต้องกิ๋นตังนอกนะ จะไปกิ๋นในรถนะ บางทีเฮาไปกิ๋นข้าวในรถมันลำบากคนขับ บางทีคนอื่นเปิ้นบ่ชอบเหมือนกั๋นนะ บ่ใจ้ว่าชอบเหมือนกั๋นหมดนะ เฮากิ๋นเฮาลำคนเดียวอะ กลิ่นมันมีก้าเฮาคนเดียว คนอื่นเปิ้นสาบ เปิ้นสาบในรถแล้วมันบ่เหมาะ ฉะนั้นเฮาต้องเคารพสิทธิ์คนอื่นตวยนะ เวลาเฮาอยากกิ๋นข้าว เปิ้นหื้ออยู่ตี้กาดตุ้งเกวียน ปอกอง 7 โมงปุ๊บ เฮาไปเถิงปู๊น เฮาก็กิ๋นข้าวเหียก่อน กิ๋นข้าวงาย เทาะข้าวงาย กิ๋นเรียบร้อยก็ก้อยมานั่งรถ บ่ใจ้ว่านั่งรถก็จกมากิ๋น ต๋อนตี้เปิ้นหื้ออยู่หั้นบ่กิ๋น มันจั้งมีเหมือนกั๋นน่ะเนาะ ทีนี้เมื่อไปเถิงตี้เจ้าแฮนี่ก็ เฮาก็กิ๋นข้าวก้า ใผใค่อยากข้าวก็กิ๋นก่อน เสร็จเรียบร้อยก็ออกจากเจ้าแฮมา 10 โมง ก็ใจ๊เวลาประมาณชั่วโมงเกิ่ง ไปเถิงตี้ก้องฝายอินทปัญญารามตี้อำเภอลอง ก็ใจ๊เวลาประมาณชั่วโมงป๋ายเนาะ ไปเถิงตี้ก้องฝายอำเภอลองนั้นก็ประมาณ 11 โมงเกิ่ง ก็เลี้ยงเพลครูบาอาจ๋ารย์ก่อน ใผไปเถิงก่อนก็ดาเพลก่อน จัดตี้เลี้ยงเพลครูบาอาจ๋ารย์ ไม่เกิน 11 โมงครึ่งนะ ไปเถิงตี้ก้องฝาย ตี้อำเภอลอง ตำบลบ้านปิน อำเภอลอง ก็ย้ำบอกกล่าวสถานตี้ บอกพื้นที่ อันนี้คนตี้จะนำบุญเปิ้นไปเนี่ย เฮาจะต้องเขียนรายละเอียดต๋ามตี้อาตมาได้บอก บ่ใจ้ว่าไปนั่งในรถ โชเฟอร์ถาม อี่ป้อจะไปไหน อี่แม่จะไปไหน ก็บ่ฮู้นะ ต้านพระครูเปิ้นอู้อะ โชเฟอร์เปิ้นบ่ใจ้ฟังวิทยุเหมือนเดียวกับหมู่เฮาดอก อย่างเดี๋ยวนี้เฮาฟังวิทยุกั๋น โชเฟอร์เปิ้นอาจจะไปฮับลูกทัวร์ต่างจังหวัด เปิ้นบ่ใจ้ฟังเหมือนเฮาดอก หมู่เฮาตี้เป๋นผู้โดยสาร หมู่เฮาตี้เป๋นคนฟังนี่ก่ะ เฮาควรจะบอกเปิ้น บ่ากองนั่งรถปุ๊บ อ้าว ไปรอต้านพระครูตี้ตุ้งเกวียนเน่อ จากตุ้งเกวียนแล้วไปไหน ไปเจ้าแฮ จากเจ้าแฮแล้วมาไหน มาตี้ก้องฝาย ตำบลบ้านปิน อำเภอลอง จังหวัดแป้ อี้เน่อ เขียนไว้เต๊อะ และตี้สำคัญก็คือเอาเบอร์โทรศัพท์โชเฟอร์ไว้เหีย เบอร์โทรศัพท์ของคนตี้นั่งรถไปตวยกั๋นไว้เหีย บางทีไปปัดไปหลง ไปตวยกั๋น 10 คน เอาไปหายเหียสองคน ไปตี้ไหนจ๊ะ เฮาต้องมีคนไปตวย จะไปคนเดียว คนนั้นไป คนนั้น คนไปตวยหา ไปหายเหีย อันนั้นก็จ๊าใผจ๊ามันอะ แล้วแต่บริหารกั๋นเอง รถแต่ละคัน ทีนี้เฮามาเถิงตี้ก้องฝาย ช่วงระยะเวลาจากเจ้าแฮมาก้องฝายเวลา 1 ชั่วโมงเนี่ย หื้อเฮารวบรวม ตี้เฮาจะทำบุญรถไหนก็ เฮาก็รวบรวมกั๋น ญาติโยมก็ ตี้เจ้าแฮนั้นทำบุญต๋ามอัธยาศัย ตี้ก้องฝายนี่เฮาก็ทำบุญกั๋นเก้าวัด เปิ้นเอามารวมกั๋นหั้นตี้เดียว เก้าวัด เฮาก็เตรียมปัจจัยลูกบ้านไปเก้าซอง เขียนวันนี้เลยนะ อยู่ว่างๆ วันนี้กับวันพูกอะ บ่ได้ไปตี้ไหน ว่างๆ ก็เอาซองมาเขียน อันนี้ตานเจ้าแฮหนึ่งซอง อันนี้ตานก้องฝายเก้าซอง แล้วก็เอาหนังยืดหนังยางฮัดไว้ อันนี้จะตานต้านนี้ ครูบาอาจ๋ารย์เปิ้นไป เฮาจะตานหื้อเปิ้น ส่วนตั๋วเฮาก็เขียนซองไว้เป๋นอย่าง เป๋นอย่าง เป๋นอย่างนะ ส่วนตี้เอาตานรวมกั๋นนี่ หื้อเอารวมกั๋นมา เอารวมกั๋นมาเน่อ นะ ญาติโยม หื้อมีผู้นำเหียคน อ้าว บ่าเดี่ยวนี้เฮาจะตานนี่ เฮารวมกั๋นมา เรียบร้อย รถกั๋นเฮาเนี่ย รวมกั๋นแล้วได้จ๋ำนวนเต้าใดก็ยื่นหื้อตุ๊ลุงเปิ้นอ่าน ตี้ในงานวัดกองฝาย เอารถกั๋นนี้ รถบ้านนี้จ๋ำนวนเต้าอั้นตี้ มันรวมง่าย กำอั้นเฮาไปเสียเวลาเมิน ต๋ามกู้เตื้อเฮาไปนี่มันเสียเวลากับเนี่ย เฮารวบรวมกั๋นเนี่ย จากนั้นก็รวบรวมในรถเรียบร้อย รถกั๋นนี้ได้จ๋ำนวนเต้าอี้ กี่บาท กี่ร้อย กี่ปัน ก็เอายื่นหื้อโฆษกเปิ้นอ่าน เอ้า บ่าเดี่ยวนี้รถจอมตองเน่อ รถต้นแหนเน่อ รถต้นแก้ว รถเวียงป่าเป้า รถนั้นรถนี้เน่อ เบอร์นั้นเบอร์นี้ นำโดยคนนั้นคนนี้ ได้ปัจจัยทำบุญเต้าอี้ โฆษกก็จะอ่าน อ่านเสร็จแล้วก็เอารวมกั๋น รวมกั๋นหมดเสร็จแล้วเฮาก็เฉลี่ยถวายตานหื้อได้เต้ากั๋นหมดทุกวัดตี้เฮานิมนต์เปิ้นมา อันนี้เข้าใจ๋กั๋นต๋ามนี้ ถ้าสมมุติเฮาหื้อญาติโยมเขาใส่นะ อย่างเหมือนเฮาทำเมื่อก่อนนะ ญาติโยมเผยตึงเอาจอม จอม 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 บ่เต้ากั๋นหอ บางทีญาติโยมเขาสลัมคนเฒ่ากั้งอย่า เออ เอาตี้ฮอมก้าไฟไปใส่ตี้สัง เอาอันใส่ตี้สังก็เอาไปไว้ตี้ไหนอะ มุดจกขลักขลักอยู่หั้นน่ะ จกขวดขวดขวดตก โอ้ ตกสองหน้า โอ้ จ้าไปเหีย มันอย่างอี้ ฉะนั้นถ้าเฮาฟังแล้วเฮาทำความเข้าใจ๋ โอ้ อย่างต้านพระครูเปิ้นอู้แต๊ลู ไปเถิงหั้นก็บ่ต้องกวนทำบุญเตื้อ หื้อกิ๋นข้าวเหียก่อน หมายเถิงว่าตี้ก้องฝายนะ ไปเถิงหั้น 11 โมงน่ะ บ่ใจ้กวนจะทำบุญจะตานติ๊กๆ ครูบาอาจ๋ารย์เปิ้นตึงบ่ไปไหน มีเหมือนกั๋นโลด โยมบางคนเปิ้นก่ำลังฉันข้าวอยู่ เอาละ เออ ลุยไปละ ไปหาเปิ้น เอาซองไปยื่น ไปอู้เปิ้น จะไปอู้ไปหยังเปิ้นเตื้อ ต่างคนต่างแยกย้ายไปกิ๋นข้าวก่อน เถิงเวลาเถิงตอนมาปุ๊บ ไปกิ๋นข้าว กิ๋นข้าวเรียบร้อย เตี้ยงเกิ่ง ครูบาอาจ๋ารย์เถิงจะมานั่ง ก็นั่นเข้าไปเลย อันนั้นเฮาบ่ได้แบ่งอะหยังไปตางใดแล้วหรอ บ่แบ่งจิตแบ่งใจ๋ไปตางใด บ่ใจ้ว่า โอ้ เปิ้นลงรถ หรือว่าเปิ้นมานั่ง ก่ำลังจะฉันข้าว เฮาเข้าไปหาเปิ้น ข้าวก็ดีกิ๋น เออ คนเฒ่าก็เอานั่นมาหื้อ คนนั้นก็เอาซองมายื่น ปั๋นปอนหื้อคนเฒ่าก็ดีปั๋น ข้าวก็ดีกิ๋น อันนั้นเฮาต้องเข้าใจ๋นะ เถิงเวลา เถิงเวลาปุ๊บ เตี้ยงเกิ่ง ครูบาอาจ๋ารย์เปิ้นมานั่งปุ๊บ เฮาก็ก้อยไปตาน จะตานใผ ตานต๋นไหน ก็ก้อยเอาไปตานหื้อเปิ้น อันนี้ไปตานส่วนตั๋วก็สุดแล้วแต่ เฮาก็เอาไปตานแต่ละต๋นละต๋น ตานก้าน้ำก้าไฟกา ตานก้าพาหนะกา ทำบุญส่วนตั๋วกับเปิ้นกา เนี่ย อันนั้นก็ต๋ามเจตนา บ่ได้ก๋ำหนดอะหยังสักอย่าง แต่ส่วนตี้เฮาจะเอาร่วมกั๋นเป๋นส่วนรวมนั้นก็หื้อรวมกั๋น รถเป๋นกั๋นเป๋นกั๋น อันนี้เน่อ ญาติโยมตานนะ ก็ขออนุโมทนาบุญตวย ได้แจ้งได้บอกได้กล่าว หลังจากตี้เรียบร้อยตี้ก้องฝาย ก็ใจ๊เวลาบ่เมิน คงบ่เกินบ่าย 2 บ่เกินบ่าย 2 โมง คือ 14 นาฬิกานี่ก็คงเรียบร้อย เมื่อเรียบร้อยแล้วบ่ ก็แยกย้ายกั๋นกลับ ส่วนใผจะไปแว่แอ่วตี้ไหน ไปไหว้หั้นตี้นี่ก็ อันนั้นก็นอกเส้นทางละ เมื่อนอกเส้นทางแล้วก็จะต้องตกลงกับรถแถมใหม่ เนาะ ญาติโยม เพราะว่าเฮาไปนอกเส้นทางลูก ตี้อาตมาบอกนี่คือเพียงแค่สองพื้นตี้นี่เต้าอั้น คือจ้อแฮกับก้องฝาย แต่ถ้าเฮาจะไปตี้อื่น เฮาก็ขอหื้อกิจกรรมเหล่านี้หื้อแล้วเหียก่อน บ่ใจ้ว่าไปแว่ตี้อื่นเหียก่อน เผื่อปิ๊กมาบ่ได้ตานตวยปู้น แล้วก็มาบ่นหื้อกั๋น เออ ไอ้แม่เมาไปหลงอะ หลงนี่เมาไปแอ่วนี่ ขอเวลามันตึงปะเลอะ เฮาไปแอ่วตี้ปู้นก่อนบ่ เถิงเวลา โอ้ ไปเถิงหั้น เปิ้นปอทำพิธี เปิ้นปอตานไปหมดแล้ว เนาะ ญาติโยมเน่อ ก็แจ้งหื้อทราบต๋ามนี้ ต๋อนนี้ไปเวลาแหม 20 นาที 21 22 นาที ก็จะเปิดโอกาสหื้อญาติโยมตี้จะแจ้งเรื่องรถก็ดี จะแจ้งเรื่องอนุโมทนาบุญก็ดี ก็ขอหื้อโทรมา ณ เวลานี้ บางท่านก็บ่กล้าจะโทรหน้าไมค์ ก็หื้อโทรหลังไมค์ หลังจาก7 โมงไปแล้วก่อนก้อยโทร ถ้าจะโทรหลังไมค์ ถ้าจะโทรมาบ่าเดี่ยวนี้ก็หื้อโทรมาได้เลย 099 8366 322 099 8366 322 อ้าว โทรเข้ามาแจ้งผลก๋านฮับฟัง อู้จ๋าสนทนากั๋นได้เน่อ อ้าว โทรมาเลย จะบอกก็บอกมา เวลาอันญาติโยมเขาบางเตื้อก็คงจะมีก้าช่วงเวลาเมื่อเจ๊าต๋อนอั้นน่ะนะ ตี้สะดวกฟัง เพราะเมื่อวี่เมื่อวันญาติโยมเขาก็คงจะไปก๋านไปงานเนาะ ญาติโยมก็ทำงานกั๋น มีภาระธุระทำก๋านทำงาน ลงต้งลงนา หน้านี้ก็บางทีก็ลำไย ถ้าบ่เก็บเน่อมันก็แตก ยิ้มใส่เจ้ามันลำไย ก็ไปตังต้งตังนาอีกก็มีนะ อ้าว มีก็ 099 8366 322 จะโทรมาแจ้งผลก๋านฮับฟังก็ได้ อยู่ตี้ไหนตังใดก็ขอเจริญปอน โทรมาอู้มาจ๋า บอกกล่าวกั๋นได้เนาะ ญาติโยมจะสนทนาอันใด บอกกล่าวเรื่องราวอันใด เรื่องรถเรื่องคน นะ บ่าเดี่ยวนี้มีอยู่ 33 อ๋อ หนองล่องนี่กั๋น หนองล่องกั๋นก็เป๋น 34 นะ ของแม่เล่ แม่เล่หนองล่อง โทรมาบอกก็ได้ ถ้าว่าบ่ได้โทรเรื่องรถก็จะโทรมาอู้เรื่องราวอื่นๆ อันใดก็ได้เนาะ 099 8366 322 เจริญพร สายมันซ้อนกั๋นก็มี เจ้า ไหว้สาเจ้าต้าน โทรจากไหน แม่วิไลพร ฮ่องกู่เจ้า ว่าจาใด อันแจ้งรถนึ่งกั๋นเจ้า รถตู้เจ้า วิไลพร ฮ่องกู่ นึ่งกั๋น เออ อี้เนาะ วปป เวียงป่าเป้า อนุโมทนา เจริญพร อ้าว เจริญพร ติดแล้ว ไหว้สาเจ้าต้านพระครู ว่าจาใด แม่แดงขุนเศรษฐ์เปิ้นเอามาฝากแม่นี่เก้าซอง แม่ทองบ้านกอโจกเอามาฝากแม่นี่11 ซองเน่อ เปิ้นมาร่วมทำบุญเข้าวัดตวย อนุโมทนา เจ้า สายต่อไป 099 8366 322 เอ้า ใผจะอู้จะจ๋า แจ้งผลก๋านฮับฟังกา อยู่ตี้ไหนตังใด ก็บอกกล่าวมา เดี๋ยว6 โมงก็จะอู้ธรรมะนะ เนี่ย ช่วงวันสองวัน วันนี้กับวันพูกเนี่ย หื้อติดต๋ามดีๆ ฟังรายก๋าน แล้วก็ทำความเข้าใจ๋ เปื้อตี้ว่าเวลาเฮาไปตานมันก็จะเรียบร้อย คือเวลาญาติโยมเขานั่งในรถแล้วบ่ได้อู้เรื่องเหล่านี้นะ ไปอู้เรื่องกั๋นอื่นไป อู้กั๋นเรื่องนั้นเรื่องนี้ไป แต่เวลาเฮาไปนั่งในรถปุ๊บ เฮาก็ต้องมี อู้กั๋นนะ เรื่องกว่าเฮาจะฟังรายก๋านแล้วเนี่ย เปิ้นก๋ำหนดไปอย่างใด เอ้า บ่าเดี่ยวนี้หมู่เฮา เอาเดินทางแล้วบ่ เฮาจะต้องไปตี้หั้นตี้นี่ เฮาต้องไปรวมกั๋นเวลานั้นเวลานี้ เฮาอู้เนื้อเหียก่อน แล้วก็ไปเรื่องน้ำ อู้เนื้อเนื้อเหียก่อน กำอั้นบ่ฮู้อะ แล้วเปิ้นจะไปไหนกั๋นนี่ ก็แล้วแต่โชเฟอร์เต๊อะ โชเฟอร์นำไปตางใดก็ต๋ามใจ๋โชเฟอร์ เจริญปอน ครับ นมัสการท่านพระครูเจ้า โทรจากตี้ไหน วันนี้ฝนตก ยังเป่าแหะ เออ อยู่ตี้ไหนแม่ เออ แน่แม่วะ หลังวัดดอย อ๋อ สันติสุขหลังดอยจอมพอ ครับ ครับ อ๋อ ฝนตกอยู่ก้ำเดี๋ยวนี้ กระทิ่มได้ไปครับ ผมไปไหนบ่ใค่ได้ เออ ฝนตกอยู่กะ มาตลอดครับ ฝนตกขนาดนั้นครับ อ๋อ จุ่มเย็นเปิงดีกับก๋างวาสาเนาะ ยินดีเน้อ สาธุ อยู่ดีมีสุขเนาะ วันนั้นก็ฟังถ่ายทอดเสียงเนาะ ญาติโยมตี้ก้องฝาย วันตี้ 17 ก็คงจะเปิดสัญญาณถ่ายทอดเสียงหื้อญาติโยมฟัง ตี้อยู่ตางบ้านก็ได้ยินได้ฟังตวย แล้วก็ทีมงานของวัดฝายหินเปิ้นจะเดินทางไปวันพูกละ วันพูกต๋อนบ่าย เปิ้นจะไปนอนปู๊น เนาะ ญาติโยมต้านตังหลาย 0998366322 ก็วันพูกเมื่อคืนก็อาจจะได้ถ่ายทอดตี้ปู๊นอะ อาตมานี่บ่ได้ไปนอนอะ ตุ๊ลุงยองก็บ่ได้ไปนอน ต้านสมชาติเปิ้นจะไปนอนปู๊น พร้อมกับทีมงานวัดฝายหิน โอ้ ญาติโยมตังหลายก็กึ๊ดใจ๋เถิงก็ เมื่อเฮาไปตานเมื่อก่อนก็เป๋นบรรยากาศตี้ น่าอนุโมทนาอย่างยิ่งเนาะ แล้วทีนี้งานตี้เมืองแป้นี่เฮาเกียมกั๋นแค่2 อาทิตย์บ่ดาย เฮาเข้าพรรษามาได้ ก่อนเข้าพรรษาติ๊น แล้วก็หลังเข้าพรรษาติ๊น เฮาอู้กั๋นนะ เฮาบ่ได้ประชาสัมพันธ์เมินเก่า ถ้าเฮาอู้ไว้เมินๆ สัก3-4 เดือนนี่ก็คนก็หลาย รถก็หลาย แต่อันนี้เฮาก็มอกม่วน ปอม่วนอยู่ เนาะ ญาติโยม เพราะเฮาก็ยังลังเลอยู่ว่าเปิ้นจะปลดล็อกกา เปิ้นจะอย่างใดก็เฮาก็ยังลังเลเลย บ่ได้ประชาสัมพันธ์อย่างเข้มข้น บ่ได้เน้นครูบาอาจ๋ารย์ ก็มีก้ารายก๋านอาตมากับรายก๋านตุ๊ลุงยองเต้านั้นนะ รายก๋านอื่นๆ เปิ้นก็แตะมอกน้อยๆ แต่บ่ได้ลงลึกรายละเอียดอย่างอี้ เจริญพร เจ้า กราบนมัสก๋านเจ้า ข้าเจ้าอำพร มหานาม สันทรายมูล รถตู้นึ่งคันตี้จะไปร่วมทำบุญตวยเก้าวัดเจ้า อำพร มหานาม อี้เนาะ เจ้า สันทรายมูลนี่อำเภอหยัง อำเภอสันทรายเจ้า อ๋อ สันทรายนึ่งคัน ป้อเนาะ บางทีมันก็ลืมมันหลายแต๊ ขอโต้ษตวยเน่อ เจ้า สาธุเน่อ เจ้า สาธุ บางทีก็ลืม บางทีก็จดไว้ใส่กระดาษแล้วเอาไปละไว้หั้น อย่างงานมันมีหลายอย่าง บางทีเฮาก็ ละตันหั้นเหีย ไปจับตรงนั้นเหีย เขียนไว้ละ บางทีเปิ้นโทรมาต้องเขียนทันที เนี่ย อ้าว 0998366322 หรือท่านนึ่งท่านใดญาติโยมอยู่ตี้ไหนจะแสดงความคิดความหันอย่างใด ก็ขอเจริญปอนได้เนาะ เจริญพร กราบไหว้สาเจ้าท่านพระครู แม่บัวเขียวลี้นะเจ้า เอ้า แม่บัวเขียวฟังชัดดีเนาะ เจ้า ฟังดี ชัดเจนดีเจ้า แล้วก็เจ้าบ่ได้ไปตวยเนาะ อนุโมทนาไปเน่อเจ้า สาธุ สาธุ เหมือนห้วยน้ำด้านสองกั๋นนะ แม่พัทรา โอ้ ฟังชัดดีเนาะ แม่ เจ้า ห้วยน้ำด้าน นมัสการท่านพระครู จากตี้ไหน อัน ก็อันนั้น อำเภอเวียงสา จังหวัดน่านเน่อ โอ้ เวียงสาอีกอะ ครับ เวียงสา จังหวัดน่าน อ๋อ ฟังสี แล้วก็ จะร่วมทำบุญกับท่านพระครูนี่ บ่มีรถนั่น แล้วก็จะส่งไปตางใดนี่ ได้นี่ เอาไปฝากตี้อันสถานีสีคำหั้น หื้อเปิ้นโอนเปิ้นหยังหื้อเน่อ อ๋อ ผู้ใหญ่รุด หื้อผู้ใหญ่รุดเปิ้นดำเนินก๋านหื้อกำอีกอะ เปิ้นฮู้แล้วเหรอ อ๋อ แม่อยู่ ป้ออยู่ไก๋นาเหลืองนอกก่อ ป้ออยู่อำเภอสา ก็เวียง แต่ว่าอยู่ เวียงสา อยู่นี่ตำบลซานนั่นแหละครับ แล้วก็อยู่ไก๋ตี้อันบ้านนาเหลืองนอกก่อ อ๋อ ก็บ่ บ่ไก๋เต้าใดเนาะ บ่ไก๋ก็ไปหาเปิ้นตี้บ้านหั้นเน่อ ปิดวิทยุเหีย ปิดวิทยุเหีย อันนั้นครับ เนี่ย อัน ไปฝากตี้แท้ก่อ ปิดวิทยุเหีย ป้อ ฮะ ปิดวิทยุก่อน ครับ ครับ อู้กับโทรศัพท์นี่ ครับ ครับ ไปหาเจ้าของสถานีสีคำเรดิโอ ไอ้หนุ่มนาเหลืองหั้นน่ะ ไปฮอมตี้หั้น แล้วเปิ้นจะรวบรวมโอนมา เปิ้นเข้าใจ๋ ถ้าเฮาอธิบายหื้อป้อมเดี๋ยวนี้มันยาว ครับ ครับ อธิบาย หนุ่มนาเหลืองกะ ครับ หนุ่มนาเหลืองเนาะ ก็นั่นกะ นั่นกะ เนาะ โอ้ โอเคครับผม สาธุเนาะ ขอบคุณนะครับ ขอบคุณเนาะ นะ สาธุ ก็ญาติโยมตังเวียงสานาเหลือง ตัง เมืองฝาง ถ้าเมืองฝาง เมืองน่าน ก็ถ้าไปบ่ลำบาก ก็ไปฝากตี้ไอ้หนุ่มนาเหลืองหั้น เขาแล้วเปิ้นก็ร่วมบุญมาเนาะ เปิ้นร่วมบุญมาจัดนักจัดหลาย อาตมาก็จะอ่านรายจื้อหื้อเปิ้น ก็วันก่อนก็ลืม นี่ก็เดี๋ยวก็ตั้งใจ๋อ่านไปเฮ้ย อ่านหื้อเปิ้นไปเหียเนาะ ญาติโยมเนาะ 0998366322 อ้าว เดี๋ยวก่อนเน่อ ก็เขาแล้วเปิ้นฝากฮอมมานี่ อันญาติโยมตาง อะหยังก็ บ้านนาเหลืองนอก อย่างแม่ศรีคำ เกียงธรรมา เปิ้นร่วมบุญมา 500 บาท ครอบครัวแม่ประนอม เมืองมูล 500 บาท แม่สง ขัดยะ 100 แม่อำพร ลังกาใจ 100 แม่เพชรดี วุธนู 100 บาท นางสุพิน ตาแก้ว 100 บาท นางเพ็ญ สมภาร 100 บาท นางสังเวียน ตาแก้ว 100 บาท นางรัตนาพร สุโน 100 บาท นางสาวสุทธิรา เขื่อนแก้ว 100 บาท นางขันทอง ธรรมะ 50 บาท อันนี้เปิ้นร่วมบุญมา รวมเป๋น 1,850 บาทนะ ไอ้หนุ่มนาเหลืองเปิ้นจัดก๋านหื้อเรียบร้อยเยียะเนาะ ก็ขอบคุณเน่อ ไอ้ป้อตี้อยู่เมืองน่านก็อี้นะ เนาะ ป้อตี้อยู่เมืองน่านน่ะ ถ้าว่าสะดวกตี้จะไปฝากตี้ไอ้หนุ่มนาเหลือง ตี้สถานีวิทยุสีคำเรดิโอ ก็เอาไปฝากเปิ้นหั้น ตลอดจ๋นเถิงปี้น้องบ้านนาเหลืองตวย ถ้าบ่ได้ไปเมืองแป้ ไปรวบรวมกั๋นได้ แล้วเปิ้นจะแจ้งมา เปิ้นจะส่งไลน์ส่งจื้อมา อาตมาก็จะอ่านแล้วก็จะเอาไปตานหื้อเน่อ เนาะ แล้วก็มีนี่แถมสองกั๋นนะ นี่ ก็แจ้งเข้ามานี่ เดี๋ยวก่อน เจริญพร ไหว้สาพระอาจารย์ จากตังใด อยู่แม่จะริม บ้านกิ่วกอก อำเภอแม่จะริม อ๋อ ฟังชัดดีเนาะ คนนั้นหลวงพี่ชัย เออ ได้ยินชัดดีกา ได้ยินครับ ยินชัดเจนดี แม่จะริมน่ะ เออ บ่เป๋นหยัง โทรมาอู้กั๋นนี่ ครับ ฟังตึงวันเนาะ ครับ ตึงวันน่ะ บ่ได้วันใดบ่ได้ฟัง บ่ได้ยินก็บ่ม่วนเนาะ เออ เออ ฟังสถานีสีคำนี่กา สีคำนี่ โอ้ เออ ครับ โมทนา สาธุ ห้วยน้ำด้านลี้สองกั๋น แล้วก็ตี้แจ้งมาตะกี้ก็แม่อำพร มหาพรหมอยู่ทรายมูล สันทรายนึ่งกั๋น แล้วก็มีห้วยห้านึ่งกั๋น ห้วยแทงนึ่งกั๋น อำเภอบ้านโฮ่ง บ้านห้วยห้านึ่งกั๋น ห้วยแทงนึ่งกั๋น อำเภอบ้านโฮ่ง ท่านพระครูวรธรรมนาถได้แจ้งมา รับทราบแล้ว ก็บอกโวยๆ เนาะ ญาติโยม คนนำไปก็ดี ผู้นำบุญก็ดี บอกคือวันนี้แล้วก็วันพูกตึกเตี้ยง พูกวันตี้ 16 เพราะมันอั้นจะแป๋งเบอร์บ่ตัน จะจัดก๋านอะหยังจะบ่ตันนะ อันนี้เฮารวมตั๋วกั๋นแล้วก็บอกมากำเนาะ อ้าว เหลือเวลาแถม 8 นาที เอ้า จะโทรก็โทร เปิดโอกาสหื้อโทรก็โทร โทรอย่างอื่นก็ได้ บ่ใจ้จ๋ำเป๋นเฉพาะเรื่องรถอย่างเดียวก็ เอาอย่างอื่นก็ได้ โทรมาอู้จ๋า 0998366322 กรณีเปิ้นบอกเบอร์โทร บอกหื้อโทรก็โทร แล้วก็เวลาเปิ้นอู้ไปอด โอ้ เปิ้นบ่บอกหื้อโทร ก็กวนจะโทร อี้นี่ คนเฮามันแปลกกั๋นนะ บอกหื้อโทรนี่ดักปิ้งนะ กับสถานีนี่ก็เหมือนกั๋น เวลาสถานีวิทยุดังนี่ญาติโยมเงียบ อู้บ่หยัง เวลาสถานีดับ สถานีลุ สถานีเสีย เดือดแล้ว โทรมาแล้ว โอ้ เป๋นใดต้านพระครู บ่ได้ยินหลายวันเงียบไปเลย เออ ฟังตังใดก็ได้เงียบ บ่ได้ยิน นั่น เวลาสถานีดัง ญาติโยมนี่ดักเงียบ เวลาสถานีเงียบ สถานีบ่ดัง ญาติโยมเดือด เนี่ย แล้วเวลาเปิ้นหื้อโทร โยมเขาก็บ่โทร คือโยมเขาโทรนี่เพื่อเป๋นก๋านฮับฟังว่าอยู่พื้นที่ไหน ฮับฟังอยู่จุดใด พิกัดใด แต่ละสถานีเปิ้นก็ได้เช็คผลก๋านฮับฟังของเปิ้นตวย เจริญพร ครับ กราบนมัสการเจ้า โทรจากตี้ไหน อ๋อ เวียงสะเปานะเจ้าเนาะ หนองน้ำใส หนองน้ำใส ฮับฟังทุกต๋นทุกองค์ ทุกวันนะเจ้า บ่าล่ำได้ยินโทรเนาะ บ้านหนองน้ำใส เจ้า ก่ำลังโทรติดครั้งแรก ตั้งแต่ฟังธรรมะมานะเจ้า โอ้ โอ้ บัดนี้เจ้านะ บุญวันนี้บุญนะ สายมันว่าง โทรเลยติด เจ้า กราบไหว้สานะเจ้า ยินดีเน่อ หนองน้ำใสเนาะ เจริญพร อีก 6 นาที เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู โอ้ แม่สายพิณ กัลยา บ้านตงซานเน่อ ฝนตกนักค่ะพระครู บ้านแม่ โอ้ ตกนักกู้ตี้อะแม่วันนี้นะ เจ้า ตั้งวันพูกนี่หยุดละ เจ้า ตั้งวันพูกนี่เบาไปละ แม่อนุโมทนาสาธุบุญเจ้าค่ะพระครูจิมเน่อ เจ้า กราบไหว้สาเจ้า โมทนาสาธุ เจ้า เจริญพร เจริญพร ติดแล้ว เออ ติดแล้วเน่อ เจ้า โทรจากตี้ไหน จากแม่โจ้สันทราย เออ แม่โจ้สันทราย ฟังชัดเจนดีเนาะ เจ้า ฟังชัดเจน แต่ฝนตก ฝนตกก็จุ่มเย็นดี เปิ้ง ก็ไปเทียนแหละ วันตี้ 17 เนาะ เออ แม่นนะกะ เออ แม่ขออนุโมทนาสาธุกู้คนเน่อ เออ สาธุ อยู่ดีมีสุข เจ้า สาธุ โมทนา 0998366322 เดี๋ยวชั่วโมงตี้สองก็จะอู้ธรรมะ ต๊ายชั่วโมงตี้สองก็จะมาย้ำเรื่องรถ เรื่องคน เรื่องระยะตาง เวลาเดินทางแหมกำ เผื่อบางท่านเปิ้นได้ฟังชั่วโมงตี้สอง เจริญพร เจริญพร เนี่ย อำพร มหานามเจ้า บ่ใจ้มหาพงษ์เจ้า มหานามกะ มหานาม เขียนเป๋นมหาพรหม กึ๊ดเถิงพรหมปู๊นเหรอ โอ้ ละกั๋น เออ มันนั้นบ้านสันทรายมูล ละกั๋นอำเภอสันทราย อ๋อ สันทรายมูลแหมกำ เออ เจ้า อ๋อ หน้าอำเภอสันทราย เออ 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 อาตมาไปกึ๊ดเถิงทรายมูลสันป่าตองนี่หว่า มี พระเจ้าคิดแล้ว เออ ทรายมูลเปิ้นมีแล้ว มีทรายมูลนั่นหางดงนี่ก็มีนะ อันนี้สันทรายมูลเนาะ เจ้า ขอโทษตวยเนาะ เจ้า เออ เออ สาธุ อย่าดี ดี ดี ผิดอันใดก็ทักท้วงมา เจริญพร เจ้า ไหว้สาเจ้า โทรจากตี้ไหน เจ้า บางกะแปง กรุงเทพฯ เสด็จเจ้า อ๋อ เทพเสด็จปู๊นเนาะ เจ้า ชัดเจนดีเจ้า ฟังชัดดี ฝนก็ตกตวยเจ้า ฝนก็ตกตวย ฟังก็ม่วนตวย เจ้า เออ มันเป๋นหยัง บ่เป๋นหยังเน่อ โอกาสหน้าก็ยังมี ก้อยไปกั๋นในโอกาสหน้าเนาะ เจ้า แม่เตรียมน้ำเผิ้งเตรียมหยังไว้จะดีอะ บ่ได้ไปกับเปิ้นสักกำอะ อ๋อ เป๋นหยัง ไปตะวา เจ้า ไปตี้อันศรีสองเมืองอะ เจ้า อ๋อ ศรีสองเมืองเจ้า ไปเป๋นหยัง ไปพัฒนาแล้ว เออ ไปเซาะปลูก เอ้ย เซาะปลูกเหียแม่ตอนปู๊น เจ้า เป๋นหยัง โอกาสหน้าก็ก้อยไปเนาะ เจ้า อยู่ดีมีสุขเน่อ เจ้า สาธุ สาธุ เจริญพร เจริญพร โทรจากตี้ไหนตังใด โทรจากบ้านนะครับ บ้านดู่ ตำบลวังเงิน อำเภอแม่ทะ จังหวัดลำปาง อ๋อ อำเภอแม่ทะปู๊นก่อน เจ้า จังหวัดลำปาง ฟังตี้วัดบุญวาทย์นะเจ้า อ๋อ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังกั๋นหลาย จะได้โทรเนี่ย จะได้โทร เออ กว่าจะโทรติดเนาะ เจ้า แต่ทางโมทนาทำบุญไปนะเจ้า บ้านโยมแม่เถียรอยู่ไก๋เจ้า เออ เป๋นหยัง เดี๋ยวเตื้อหน้า เจ้า ต้านมหาสมชาติเปิ้นตึงจะเตียวไปตางนั้นน่ะ เจ้า เปิ้นจะเดินไป ตางนั้น เจ้า ต้านพระครู อั้งกะ ว่าจะติดเจ้า เออ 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 เป๋นก๋ำลังใจ๋ทุกองค์นะเจ้า ขอบคุณเน่อ เจ้า ไหว้สาเจ้า ขอบคุณ อยู่ดีมีสุข เอาละเนาะ ลาไปก่อนชั่วโมงนี้ ชั่วโมงนี้เอาไว้ตี้อี้ก่อน มากืนสุดท้ายไปเนี่ย เนี่ย แรกๆ นี่มันกืนน่ะ มากืนสุดท้ายไปเนี่ย พักชั่วโมงนี้ไว้เต้าอี้ก่อน ฟั่งไหลหนีไปไหนเตื้อเน่อ เออ กำเดียวเฮาก้อยมาปะ